फर्स्ट वन साइंटिफिक क्लासिफिकेशन, फर्स्ट वन क्लास एनिमेलिया, फाइलम मोलस्का, क्लास बाइवेलिया एंड ऑर्डर टिरोडिया, पेट्रोडिया, नेक्स्ट फैमिली टिरेडिये, नेक्स्ट जीनस पेनाक्टडा. सो इवी साइंटिफिक क्लासिफिकेशन ऑफ पर्ल ऑयस्टर. नेक्स्ट मन एनाटॉमी चूसुकुंटे गनुक इट इज हैविंग ए गोनड. सो दिस इज द गोनड रीजन. सो दिस रीजन इज द लिवर, हार्ट एंड इंटेस्टाइन. दिस ट्यूब लाइक स्ट्रक्चर इज कॉल्ड इंटेस्टाइन एंड रिट्रैक्टर मसल. सो नेक्स्ट वन मैंटल, मैंटल कैविटी. नेक्स्ट एडक्टर मसल. सो दिस वन इज द एनस पार्ट, द एनल प्रोसेस एंड दिस इज द गिल रीजन. This is the growth process region. This is the shell. This is the another gonad region. So this one is the nucleus 1 and this is the nucleus 2 and this is the pedal groove like. Next this is foot. By opening this, we can insert the graft tissue or nucleus into the pearl oyster. Next, labial pulp. Next, mouth. So these are all are the and this is the stomach and this is the esophagus region and this is the hinge region. So this is all about the anatomy of pearl oyster. So next one, introduction. Culture of pearl oysters for the production of pearl is called as a pearl culture. So pearl oysters ni entante manu evaithe man pearls produce cheyali anukuntunamo, so pearls produce cheyadaniki manaku firstly em kavali, pearl oysters anevi kavali. So evaithe pearl oysters ni manam culture chestamo for the production of pearls ni, so aa culture ni manam pearl culture anedi antamo. So pearl is a iridescent material formed by the molluscans. So pearl anedi entante iridescent material. Iridescent ante merise material anamata, merise vastu anamata. So it is having iridescent characteristic. So which is formed by a molluscans. Pearl oyster is a molluscan. It consists of a necker or a mother of pearl. So it is having a necker region. So necker is also called as मदर आफ् पर्ल अटा. सो मदर आफ् पर्ल अंटे, सो ई नेकर रीजन अने मन की पदे फॉरेन पार्टिकल अने बॉडी लाइक पर्ल ऑयस्टर बॉडी एंटर अवतो आ तरह एंटर तरवा मन की नेकर अने मन की कैल्शियम कार्बोनेट मेटीरियल मोतम रिंग करौंडू मेटीरियल प्रोड्यूस नेकर नेकर. सो अंदुकनी नेकर ने मनम मदर आफ् पर्ल अनी पिलुस्तामु. सो इट इज़ क्यारक्टराइज्ड बाय द इरिडिसेंट अंड ट्रांसलुसेंट. सो इरिडिसेंट अंटे एंडी కొంచెం షైనింగ్ మెర్సే దాన్ని ఇరిడిసెంట్ అంటాం. ట్రాన్స్లూసెంట్ అంటే నాన్ ట్రాన్స్పరెంట్ అన్నమాట. సో ఇట్ ఈస్ ఏ వైట్ ఇన్ కలర్ అండ్ మెరుస్తూ కనిపిస్తుంది మనకి. సో టైప్స్ ఆఫ్ పర్ల్స్, సో టైప్స్ ఆఫ్ పర్ల్స్లో చూసుకుంటే కనుక పర్ల్స్ ఆర్ ఆఫ్ ఏ 7 టైప్స్. సో పర్ల్స్ అనేవి ఏంటంటే 7 టైప్స్. దెర్ ఆర్ ఫాలోర్స్ ఫాలోయింగ్. సో అందులో వచ్చేసరికి ఏంటంటే ఫస్ట్ వన్ వచ్చేసరికి ఏంటంటే లింగ పెరల్స్. సో ఈ లింగ పెరల్స్ అనేవి ఏంటంటే దిస్ ఇస్ ద బెస్ట్ క్వాలిటీ పెరల్ అప్టైన్డ్ ఫ్రమ్, సో ఇట్ ఈస్ నాట్ టర్మ్, ఇట్ ఈస్ ఫ్రమ్, సో విచ్ ఈస్ అప్టైన్డ్ ఫ్రమ్ మెరిన్ ఆయిస్టర్స్. సో ఇవి ఏంటి అంటే లింగ పెరల్స్ అనేవి ఏంటంటే బెస్ట్ క్వాలిటీ పెరల్స్. సో ఇవి ఏంటి మనం ఎక్కడి నుంచి కలెక్ట్ చేస్తాము అంటే మెరిన్ ఆయిస్టర్స్ నుంచి మనం ఈ లింగా పెరల్స్ అనే వాటిని మనం కలెక్ట్ చేసుకోవచ్చు. సో నెక్స్ట్ వచ్చేసరికి ఏంటంటే సీడ్ పెరల్స్. సో ఈ సీడ్ పెరల్స్ ఏంటి అంటే ద స్మాల్ పెరల్స్ ఆర్ కాల్డ్ యాజ్ ఎ సీడ్ పెరల్స్ అన్నమాట. సో ఏవైతే మనకి చిన్న చిన్న ముత్యాలలాగా కనిపిస్తూ ఉంటాయి కదా, సో వాటిని మనం స్మాల్ పెరల్స్ అని అంటూ ఉంటాం. నెక్స్ట్ వచ్చేసరికి ఏంటంటే బరోక్ పెరల్స్. సో ఈ బరోక్ పెరల్స్లో చూసుకుంటే కనుక దీస్ ఆర్ ది స్పెరికల్ పెరల్స్
ఫామ్ విత్ ఫామ్ ఇన్సైడ్ ద బాడీ. సో ఇవి ఏంటంటే స్పెరికల్ ఇన్ షేప్లో ఉంటాయి పర్ల్స్ వచ్చేసరికి. ఇవి బాడీలోన మనకి ఫామ్ అవుతాయి అన్నమాట పెర్ల్ ఆయిస్టర్ బాడీలో. నెక్స్ట్ వచ్చేసరికి ఏంటంటే బ్లిస్టర్ పెరల్స్. సో ఇవి వచ్చేసరికి ఏంటంటే దీస్ ఆర్ ది పెరల్స్ అటాచ్డ్ టు ద షెల్ హే ఆర్ హాఫ్ హాఫ్ స్పెరికల్ ఇన్ షేప్. సో ఏవైతే ఈ షెల్ హేకి ఇలా ఈ పిక్చర్లో అబ్జర్వ్ చేసుకుంటాం కదా, సో ఇదంతా షెల్ హే. సో ఈ రీజన్ మొత్తం షెల్ హే రీజన్ అని అంటాము. సో ఎక్కడైతే వీటికి అటాచ్ అయ్యి ఉంటాయన్నమాట ఈ బ్లిస్టర్ పెరల్స్ అనేవి. సో ఇవి యూజువల్లీ ఏంటంటే హాఫ్ స్పెరికల్ ఇన్ షేప్లో ఉంటాయి. సో హాఫ్ స్పెరికల్ షేప్లో ఇవి మనకి అపియర్ అవుతాయి. సో నెక్స్ట్ వచ్చేసరికి ఏంటంటే ఓరియంటల్ పెరల్స్. సో ఓరియంటల్ పెరల్స్ ఏంటి అంటే దీస్ ఆర్ ట్రూ పెరల్స్ విత్ ఏ గ్రేట్ దీస్ ఆర్ ది ట్రూ పెరల్స్ విత్ ఏ గ్రేట్ లుసెట్. సో లిసెట్ అంటే ఏంటి అంటే మనకి మెరుస్తూ ఉంటాయి అన్నమాట. సో బ్యూటీ అండ్ ఏ స్మూత్ సర్ఫేట్. సో ఇవి ఏంటంటే చూడడానికి ఏంటంటే చాలా బ్యూటిఫుల్గా. సో మోస్ట్లీ ఏంటంటే ఆర్నమెంట్స్కి మనం ఈ ఓరియంటల్ పెరల్స్ అనే వాటిని ఎక్కువ యూజ్ చేస్తూ ఉంటారు బికాస్ దీస్ ఆర్ ట్రూ పెరల్స్ అనమాట. మెరుస్తూ ఉంటాయి, షైనింగ్గా ఉంటాయి, చూడడానికి చాలా అందంగా ఉంటాయి. ఇట్ ఈస్ హ్యావింగ్ ఏ స్మూత్ సర్ఫేస్ కాబట్టి ఇవి ఎక్కువ ఆర్నమెంట్స్ కింద ఈ ఓరియంటల్ పెరల్స్ని ఎక్కువ యూజ్ చేస్తూ ఉంటారు. సో నెక్స్ట్ వచ్చేసరికి ఏంటంటే న్యాచురల్ పెరల్స్. దీస్ ఆర్ ది పెరల్స్ అప్టైన్ ఫ్రమ్ ద పెరల్ ఆయిస్టర్స్ ఆఫ్ డీప్ ఓషన్స్. సో యూజువలీ న్యాచురల్ పెరల్స్ అనే వాటిని ఎక్కడి నుంచి కలెక్ట్ చేస్తారా అంటే డీప్ ఓషన్ రీజన్లో ఉన్న పెరల్ ఆయిస్టర్స్ నుంచి ఈ న్యాచురల్ పెరల్స్ అనే వాటిని కలెక్ట్ చేస్తూ ఉంటారు. సో నెక్స్ట్ వచ్చేసరికి ఏంటంటే కల్చర్డ్ పెరల్స్. సో ఈ కల్చర్ పెరల్స్ అనేవి ఏంటి అంటే దీస్ ఆర్ ది పెరల్స్ అప్టైన్ ఫ్రమ్ ద కల్చర్డ్ స్పీసెస్ ఆఫ్ పెరల్ ఆయిస్టర్స్. యూజువల్గా మనం ఆర్టిఫిషియల్ కండిషన్స్ అవన్నీ మెయింటైన్ చేసి అవి ఏవైతే ప్రొడ్యూస్ చేస్తామో వాటిని మనం కల్చర్ పెరల్స్ అని అంటాము. లేకుంటే ఏవైతే వాటిని మనం దాని యొక్క రీజన్లో ఉండి దాని యొక్క హ్యాబిటేట్లో న్యాచురల్ హ్యాబిటేట్లో ఉన్న వాటి దగ్గర నుంచి మనం కలెక్ట్ చేసే వాటిని న్యాచురల్ పెరల్స్ అని అంటూ ఉంటాం. సో నెక్స్ట్ వచ్చేసరికి ఏంటి అంటే కాంపోజిషన్ ఆఫ్ పర్ల్. సో పర్ల్ ఈజ్ ఫార్మ్డ్ ఆఫ్ నెక్కర్. సో నెక్కర్ ఈజ్ ఆల్సో కాల్డ్ యాజ్ మదర్ ఆఫ్ పర్ల్. సో నెక్కర్ ఈజ్ ఫార్మ్డ్ ఆఫ్ టూ సబ్స్టెన్స్ నేమ్లీ కాల్షియం కార్బోనేట్. సో యూజువలీ నెక్కర్ అనేది ఏంటంటే టూ సబ్స్టెన్స్ ఫామ్ అవుద్ది. అవి ఏంటి అంటే కాల్షియం కార్బోనేట్ విచ్ ఇస్ ఇన్ ద ఫార్మ్ ఆఫ్ టూ సబ్స్టెన్స్ ఏంటి అంటే విచ్ ఇస్ ఇన్ ద ఫార్మ్ ఆఫ్ ఆర్గోనైట్స్ ఆర్ క్యాల్సైట్. సో ఆర్గోనైట్స్ అంటే ఏంటి అంటే మనకి లైక్ ఏంటంటే షైనింగ్. సో ఎప్పుడైనా మీరు ఆ ఇసుకలో కానీ వాటిలో మనం ఎక్కువ అబ్జర్వ్ చేస్తూ ఉంటాం కొన్ని రాళ్ళు ఏంటి అంటే మెరుస్తూ మనకి మార్బుల్స్ టైప్లో మనకి కనిపిస్తూ ఉంటాయి అన్నమాట. సో వాటిని ఏంటి అంటే మనం ఈ ఆర్గోనైట్ ఈ మిక్చర్ అనేది ఉండడం వల్ల దాంట్లో ఎలిమెంట్ అనేది ఉండడం వల్ల ఏంటంటే మనకి అది షైనింగ్ కింద కనిపిస్తుంది అన్నమాట. అండ్ అల్బినోయిడ్ సబ్స్టెన్స్ కాల్ కన్సోలింగ్. సో ఈ ఉండడం వల్ల ఏంటి అంటే దానికి మంచి షైనింగ్ నేచర్ అనేది వచ్చి హైయెస్ట్ ప్రైస్ అనేది వాటికి మార్కెట్లో ఉంటూ ఉంటాయి. పర్ల్ ప్రొడ్యూసింగ్ యానిమల్స్. పర్ల్స్ ఆర్ ప్రొడ్యూస్డ్ బై బైవాల్వ్ మొలస్కన్స్. సో పర్ల్స్ అనేవి ఏంటంటే విచ్ ఆర్ ప్రొడ్యూస్డ్ బై వాల్వ్ మొలస్కన్స్. సో బైవాల్వ్ మొలస్కన్స్ అంటే ఏంటంటే మొలస్కన్స్ విచ్ ఆర్ హ్యావింగ్ టూ వాల్వ్స్ ఉంటే వాటిని బైవాల్వ్ మొలస్కన్స్ అని అంటాము. సో దెర్ ఆర్ మెరైన్ యాజ్ వెల్ యాజ్ ఫ్రెష్ వాటర్ యానిమల్స్. సో ఇవి ఏంటంటే బోత్ మెరైన్ యానిమల్స్ నెక్స్ట్ ఫ్రెష్ వాటర్ యానిమల్స్ కూడా. సో అందులో చూసుకుంటే కనుక కొన్ని ఎగ్జాంపుల్ చూసుకుంటే పినాక్టిడా వల్గారిస్, పినాక్టిడియా ఫ్యుకేటా, నెక్స్ట్ పినాక్టిడియా కెమెంచి, నెక్స్ట్ పినాక్టిడియా మార్గారిఫిరా అండ్ పెనాక్టిడియా అనమోయిడ్స్. నెక్స్ట్ పెనాక్టిడియా ఆట్రోఫ్ ప్యూర్ఫిరా. నెక్స్ట్ వచ్చేసరికి ఏంటి అంటే హెలియోటిస్. నెక్స్ట్ మైట్యులస్, ప్లకూనా ప్లసెంటా, ప్లకూనా మ్యాక్సిమా, యూనియో మార్గిటిఫిరా. ఓకేనా, యూనియో మార్గిటిఫిరా. దీస్ ఆర్ ఆల్ ఆర్ సో ఇట్ ఈస్ ఏ ఫ్రెష్ వాటర్ మ్యూజిల్.
సో నెక్స్ట్ వచ్చేసరికి ఏంటంటే పర్ల్స్ ఆర్ ఇంటెన్సివ్లీ ప్రొడ్యూస్డ్ బై, సో హై అమౌంట్గా మనం ఎలా ప్రొడ్యూస్ చేయగలము అంటే బై కల్టివేటింగ్ పర్ల్ ఆయిస్టర్. సో హై అమౌంట్ ఆఫ్ పర్ల్స్ అనేవి మనం ఎలా ప్రొడ్యూస్ చేయగలము అంటే బై కల్టివేటింగ్ ద పర్ల్ ఆయిస్టర్స్. ద మోస్ట్ ఇంపార్టెంట్ మొలస్క్ అండ్ కల్టివేటెడ్ ఫర్ పర్ల్స్ ఆర్ పెనాక్టిడియా వల్గారిస్ అనమాట. సో మోస్ట్ ఇంపార్టెంట్ మొలస్కన్ అనమాట కల్టివేషన్లో యూజ్ చేసే మొలస్కన్ ఏంటి అంటే పర్ల్ ప్రొడ్యూస్ చేయడానికి పెనాక్టిడియా వల్గారిస్ అనమాట. సో ఈ స్పీసెస్ అనేది బాగా కల్చర్లో యూజ్ చేస్తూ ఉంటారు. నెక్స్ట్ వచ్చేసరికి ఏంటంటే బయాలజీ ఆఫ్ పర్ల్ ఆయిస్టర్. పర్ల్ ఆయిస్టర్స్ ఆర్ సెడెంటరీ యానిమల్స్. సో పర్ల్ ఆయిస్టర్స్ అనేవి ఏంటి అంటే దానికి ఎటువంటి మూమెంట్ అనేది ఉండదు. సో టూ ఇట్ ఈస్ హ్యావింగ్ ఎ బైవెల్ మొలస్కన్ అని అంటాం కదా. సో ఇట్ ఈస్ హ్యావింగ్ ఎ టూ వెల్స్, ఒక వాల్వ్ వచ్చేసరికి సబ్స్ట్రాటమ్కి అటాచ్ అయ్యేది, ఇంకో వాల్వ్ వచ్చేసరికి ఫ్రీ లివింగ్ అనమాట. సో అలాగ ఏంటి అంటే ఇవి ఏదైతే సబ్స్ట్రాటమ్కి అలా అటాచ్ అయిపోయి సో దానికి ఎటువంటి మూమెంట్ అనేది ఉండదు. సో అందుకని దట్స్ వై దే ఆర్ కాల్డ్ యాజ్ సెడెంటరీ యానిమల్స్. దే ఆర్ అటాచ్డ్ టు ది రాక్స్. సో సెడెంటరీ యానిమల్స్ అంటేనే మనకి ఇట్ ఈస్ అటాచ్డ్ టు ఎనీ సబ్స్ట్రాటమ్. సో ఇక్కడ ఏంటి అంటే మనకి రాక్స్ అనే రాక్స్కి ఇది అటాచ్ అయి ఉంటుంది. దే హ్యావ్ టూ వాల్వ్స్ అనమాట. ఇట్ ఈస్ హ్యావింగ్ ఏ యాంటీరియర్ అండ్ పోస్టీరియర్, టూ వాల్వ్స్ అనేవి ఉంటాయన్నమాట. సో వన్ వాల్వ్ ఈజ్ సిమెంటెడ్ టు ది రాక్స్ అండ్ ది అదర్ వాల్వ్ ఈజ్ ఫ్రీ. సో చెప్పాను కదా ఒక వాల్వ్ వచ్చేసరికి ఏంటంటే టూ చిప్పల్లాగా ఉంటాయి కదా మనకి, షెల్స్ అనేవి ఉంటాయి కదా. సో ఒకటి వచ్చేసరికి ఏంటంటే రాక్స్కి అటాచ్ అయ్యి ఉంటుంది, ఇంకోటి వచ్చేసరికి ఏంటంటే ఫ్రీ. సో ది స్పాన్ ట్వైస్ ఇన్ ఏ ఇయర్. సో ఇయర్కి వచ్చేసరికి దీని యొక్క స్పానింగ్ రేట్ వచ్చేసరికి ఏంటంటే ఇయర్లీ టూ టైమ్స్ అనేది ఉంటుంది. సో ఎగ్స్ ఆర్ హ్యాచ్డ్ ఇన్ టు ది ఫ్రీ స్విమ్మింగ్ లార్వా. సో ఎగ్స్ అనేవి ఏంటంటే ఫర్దర్ లాట్రాన్ హ్యాచ్డ్ అండ్ కన్వర్టెడ్ ఇన్ టు ఫ్రీ స్విమ్మింగ్ లార్వా. ద లార్వా సింక్ టు ద బాటమ్ ఆఫ్ ద వాటర్ అండ్ డెవలప్స్ ఇన్ టు యంగ్ ఆయిస్టర్స్ కాల్ స్పాట్స్. సో ఏవైతే ఈ ఫ్రీ లివింగ్ లార్వా కింద మనకి కన్వర్ట్ అయిన తర్వాత ఏంటంటే డెవలప్ అయిన తర్వాత ఏంటంటే ఇట్ సింక్స్ టు ద బాటమ్. సో బాటమ్కి ఏంటంటే ఇది మునిగిపోయి సో ఐ లాట్రాన్ ఏంటంటే మనకి యంగ్ ఆయిస్టర్స్ కింద కన్వర్ట్ అవుతాయి, డెవలప్ అవుతాయి. సో ఆ యంగ్ ఆయిస్టర్స్ని మనం ఏమని పిలుస్తాము అంటే స్పాట్స్ అని పిలుస్తాము. దే గ్రో టు దేర్ మ్యాక్సిమమ్ సైజ్ ఇన్ 4 or 5 years. సో మనం ఒక 5 or 4 years టైం పీరియడ్ అనేది ఇది మ్యాక్సిమమ్ సైజ్ రావడానికి అంటే మార్కెట్ లైక్ దాని యొక్క సైజ్లోకి రావడానికి ఎంత టైం పడుతుంది అంటే మనకి 4 to 5 years టైం గ్రోయింగ్ పీరియడ్ అనేది పడుతూ ఉంటుంది. సో నెక్స్ట్ వచ్చేసరికి ఏంటంటే పర్ల్ ఫార్మేషన్. ద పర్ల్ ఆయిస్టర్స్ ప్రొడ్యూస్ పర్ల్ యాజ్ అన్ అడాప్టేషన్ అగెనెస్ట్ ఫారెన్ మెటీరియల్స్. సో ఈ పర్ల్ ఆయిస్టర్స్ అనేవి, పర్ల్స్ అనేవి ఎలా ఫామ్ చేస్తాయి అంటే ఏవైతే ఫారెన్ పార్టికల్స్ దాని బాడీలోకి ఎంటర్ అయినప్పుడు సో ఇది ఏంటంటే ఈ పర్ల్ని దాని చుట్టూరు ఏంటంటే కొన్ని లేయర్స్ కింద ఫారెన్ పార్టికల్ చుట్టూతో ఏంటంటే కొన్ని లేయర్స్ కింద మనకి ఫామ్ అవుతాయి. సో ఆ లేయర్సే మనకి లేటర్ ఆన్ ఏంటంటే మన పర్ల్ కింద కన్వర్ట్ అవుద్ది అనమాట. వెన్ ఏ ఫారెన్ పార్టికల్స్ సచ్ ఎ సాండ్ గ్రెయిన్ ఆర్ ఎ పారాసైట్ హ్యాపెన్స్ టు ఎంటర్ ద బాడీ, ఇట్ ఎడ్హర్స్ విత్ ద మ్యాంటల్. సో ఎప్పుడైతే ఈ సాండ్ గ్రెయిన్స్ కానీ లేక పారాసైట్స్ కానీ ఏవైనా బాడీకి ఈ ఆయిస్టర్ బాడీలోకి ఎంటర్ అయినప్పుడు ఇట్ ఈస్ అటాచెస్ టు ద మ్యాంటల్. సో ఈ మ్యాంటల్ వాటికి ఏంటంటే ఇది ఫస్ట్ అటాచ్ అవుద్ది. సో అటాచ్ అయిన తర్వాత ఏమవుతుంది, ద మ్యాంటల్ ఎపిథీలియం యాజ్ అడ్వాన్స్ గ్రోస్ ఓవర్ ద మెటీరియల్ ఇన్ ద ఫార్మ్ ఆఫ్ ఎ శాక్ అండ్ ఎన్క్లోజెస్ ఇట్. సో ఏంటంటే లాట్రాన్ ఏమవుతుంది అంటే ఎప్పుడైతే ఫారెన్ పార్టికల్ అనేది ఏంటి వెళ్ళి ఈ మ్యాంటల్కి అటాచ్ అవుద్దు, ఆ మ్యాంటల్ ఎపిథీలియం అనేది ఏంటంటే మనకి ఒక శాక్ కింద ఫామ్ అవుద్ది అనమాట. శాక్ కింద ఫామ్ అయ్యి దాన్ని ఎన్క్లోజ్ చేసేస్తుంది ఆ ఫారెన్ పార్టికల్ని. సో తర్వాత ఏమవుతుంది అంటే దిస్ మ్యాంటల్ ఎపిథీలియం స్టార్ట్ సెక్రెటింగ్ కాన్సన్ట్రిక్ లేయర్స్ ఆఫ్ నెకర్ అరౌండ్ ద ఫారెన్ మెటీరియల్. సో లాట్రాన్ ఏం చేస్తుంది అంటే ఫారెన్ ఎపిథీలియం అనేది ఏంటంటే మనకి కాన్సన్ట్రిక్ లేయర్స్ కింద సో ఈ నెకర్స్ నుంచి ఫామ్ అయిన సో ఈ నెకర్ అనేది మనకి ఆ మెటీరియల్ అనేది రిలీజ్ చేస్తుంది అనమాట. సో అవి ఏంటంటే నెకర్ అనేది కాన్సన్ట్రిక్ లేయర్స్ కింద ఫామ్ అవుతుంది అరౌండ్ అ ఫారెన్ పార్టికల్ చుట్టూత. ద కంప్లీట్ స్ట్రక్చర్ ఈస్ కాల్డ్ లాట్రాన్. ఆ కంప్లీట్ స్ట్రక్చర్ మొత్తం ఎంతైతే ఎన్ని లేయర్స్ ఉంటే మనకి అంత క్వాలిటీ ఆఫ్ పర్ల్ అనేది మనకి ఎట్ లాస్ట్ ఏంటంటే ఫామ్ అవుతుంది. సో ద కంప్లీటెడ్ స్ట్రక్చర్ ఈస్ కాల్డ్, సో అలా ఫామ్ అయిన దాన్నే మనం పర్ల్ అని పిలుస్తాం అనమాట. సో ఈ పిక్చర్లో అబ్జర్వ్ చేసుకుంటే కనుక సో దిస్ ఈజ్ ద షెల్ పార్ట్, ఓకేనా. దిస్ ఈజ్ ఎపిథీలియం
ఎపిథీలియల్ లేయర్. సో ఈ మధ్యలో ఏంటంటే మనకి నెకర్ రీజన్ అనేది ఉంటుంది. ఓకేనా, నెకర్ రీజన్ అనేది ఉంటుంది. సో ఇది దిస్ ఈజ్ ద నెకర్ రీజన్. సో ఔటర్ వన్ అనేది ఏంటంటే షెల్. ఓకేనా, ఎప్పుడైతే ఫారిన్ బాడీ లైక్ ఏంటంటే శాండ్ కానీ పారాసైట్ కానీ మనకి ఈ షెల్లోంచి మ్యాంటల్ పార్ట్కి, సో దిస్ ఈజ్ ద మ్యాంటల్ పార్ట్ ఆఫ్ ద పర్ల్ ఆయిస్టర్. సో ఇక్కడికి మనకి ఎంటర్ అయినప్పుడు ఏమవుతుంది అంటే లేటర్ ఆన్ ఏంటంటే మనకి ఇది ఎపిథీలియంలోంచి ఇలా ఎన్గల్ఫ్ అవుతుంది అనమాట. అయిన తర్వాత ఏంటంటే లేటర్ ఆన్ ఈ నెకర్ అనేది, సో ఈ నెకర్ రీజన్ అనేది ఏంటంటే సెక్రీటింగ్ ద సెల్స్ ఆఫ్ మ్యాంటల్. సో లేటర్ ఆన్ ఏంటంటే మనకి చుట్టూత ఎపిథీలియం లేయర్ అనేది ఏంటంటే మనకి నెకర్ని ఫామ్ చేసి, నెకర్ అనేది ఏంటంటే చుట్టూత మనకి రింగ్స్ కింద లేయర్స్ కింద కాన్సెంట్రిక్ లేయర్స్ కింద ఫామ్ అవుద్ది. సో కాన్సెంట్రిక్ లేయర్స్ ఏంటంటే నెక్రియస్ లేయర్. సో దాన్ని అందుకనే మనం మదర్ ఆఫ్ పర్ల్ అని నెకర్ రీజన్ని అన్నాము. పర్ల్ ఫార్మ్డ్ బై సెక్రీషన్ అరౌండ్ ద ఫారిన్ బాడీ. సో ఈ నెకర్ అనేది మనకి నెక్రియస్ లేయర్స్ని ఈ చుట్టూత దీని చుట్టూత మనకి ఫామ్ చేస్తుంది. సో నెక్స్ట్ వచ్చేసరికి ఈ పార్ట్ ఏంటంటే కనెక్టివ్ టిష్యూ అనమాట. సో ఈ లేయర్స్ని ఈ లేయర్ని ఏంటంటే కలపడానికి మనకి కనెక్టివ్ టిష్యూ అనేది మనకి హెల్ప్ఫుల్ అవుతుంది. సీలియేటెడ్ ఎపిథీలియం ఆఫ్ మ్యాంటల్. సో ఈ మ్యాంటల్ రీజన్లో ఉన్న హెయిర్ లైక్ స్ట్రక్చర్స్ అన్నీ ఏంటంటే సీలియేటెడ్ ఎపిథీలియం. ఓకేనా, తెలిసింది కదా. సో ఇలాగ ఫారిన్ పార్టికల్ అనేది ఎంటర్ అవుద్ది. నెక్స్ట్ ఈ ఎపిథీలియం రీజన్ అనేది ఏంటంటే ఇలా కర్వ్ షేప్లో మనం మొత్తం ఎన్గల్ఫ్ అయ్యి లోనికి ఇలాగ చొచ్చుకుంటుంది అనమాట. చొచ్చుకొని నెక్స్ట్ ఏమవుతుంది అంటే మనకి ఇలా రౌండ్గా నెక్కర్ అనేది ఏంటంటే నెక్రిషియస్ లేయర్ అనేది సరౌండ్ చేస్తుంది అనమాట. ఈ ఫారిన్ పార్టికల్ చుట్టూతో మనకి ఫామ్ చేసి లేటర్ ఆన్ ఏంటంటే మనకి పర్ల్ కింద ఫామ్ అవుతుంది. సో నెక్స్ట్ వచ్చేసరికి ఏంటంటే కల్చర్ ఆఫ్ పర్ల్. ద కల్చర్ ఆఫ్ పర్ల్స్ ఈజ్ ఏ కాంప్లెక్స్ బట్ సెన్సిటివ్ ప్రాసెస్. సో ఏంటి అంటే దీని టైం పీరియడ్ అనేది చాలా అవసరం అనమాట. సో రెగ్యులర్ చెక్కింగ్ కానీ టైం పీరియడ్ వచ్చేసరికి సో అన్ని కాంప్లికేషన్స్ అనేవి ఎక్కువగా ఉంటాయి. కానీ బట్ ఏంటంటే ఇట్ ఈస్ ఏ సెన్సిటివ్ ప్రాసెస్. సో ఇదేంటి అంటే సో ఈ కల్చర్ అనేది ఏంటంటే ఇట్ ఈస్ ఏ వెరీ కాంప్లెక్స్ అండ్ సెన్సిటివ్ అనమాట, సెన్సిటివ్ ప్రాసెస్ అనమాట. సో ఏంటంటే ఈ కల్చర్ అనేది ఎటువంటిది అంటే ఇట్ ఈస్ ఏ పేషెన్స్ ఈజ్ బెటర్ బట్ ఫ్రూట్ ఈజ్ స్వీట్ అనమాట. సో ఏంటంటే ఇది కల్చర్ చేయడానికి ఏంటంటే లాట్ ఆఫ్ పేషెన్సీ అనేది అవసరమవుతుంది. సో ఎట్ లాస్ట్ ఏంటంటే మనకి మొత్తం కల్చర్ అంతా కంప్లీట్ అయిన తర్వాత మనకి ఏవైతే పర్ల్స్ అనేవి ఫామ్ అవుతాయో సో ఆ మార్కెట్లో ఎక్కువ వాల్యుబుల్ ఉంటాయి కాబట్టి మనకి ప్రాఫిట్స్ అనేవి చాలా ఎక్కువగా ఉంటాయి. సో ఇటు ఇన్వాల్వ్స్ ద ఫాలోయింగ్ స్టెప్స్. సో కొంచెం ఈ పర్ల్ కల్చర్లో ఏంటంటే కొన్ని స్టెప్స్ అనేవి ఇన్వాల్వ్ అయి ఉన్నాయి. సో అందులో చూసుకుంటే ఫస్ట్ వన్ వచ్చేసరికి ఏంటంటే కలెక్షన్ ఆఫ్ ఆయిస్టర్స్, నెక్స్ట్ ప్రిపరేషన్ ఆఫ్ గ్రాఫ్ టిష్యూ, ప్రిపరేషన్ ఆఫ్ న్యూక్లియస్. సో ఇట్ ఈస్ నాట్ అ న్యూక్లియస్, ఇట్ ఈస్ ఏ న్యూక్లియస్. ఇంప్లాంటేషన్, రేరింగ్ ఆఫ్ ఆయిస్టర్స్ అండ్ హార్వెస్టింగ్, దీస్ ఆర్ ద స్టెప్స్ విచ్ ఆర్ ఇన్వాల్వ్డ్ ఇన్ కల్చర్ ఆఫ్ పర్ల్స్. సో నెక్స్ట్ చూసుకుంటే కనుక కలెక్షన్ ఆఫ్ ఆయిస్టర్స్. సో ఆయిస్టర్స్ని మనం ఎట్లా కలెక్ట్ చేయాలి అంటే ఆయిస్టర్ ఫర్ ద పర్ల్ కల్చర్ ఆర్ అప్టైన్ బై 3. సో 3 స్టెప్స్ అనేవి ఇన్వాల్వ్ అయినాయి. దే ఆర్ యాజ్ ఫాలోస్. పర్ల్ ఆయిస్టర్స్ ఆర్ కలెక్టెడ్ ఫ్రమ్ ద బాటమ్. సో ఎందుకంటే బాటమ్ లివింగ్ కాబట్టి సో ఈ పర్ల్ ఆయిస్టర్స్ అనేవి ఏంటంటే బాటంలో ప్రెజెంట్ అయి ఉంటాయి కాబట్టి మనం ఈ బాటమ్ ఏరియాస్ నుంచి ఎక్కువ ఎక్కడైతే ఈ స్పాట్స్ అంటే ఏంటి, యంగ్ ఆయిస్టర్స్. సో ఎక్కువైతే ఈ స్పాట్ ఏరియాస్ ఉంటాయో అక్కడికి వెళ్ళి ఫాలింగ్ ఏరియాస్ ఉంటాయో అక్కడికి వెళ్ళి మనం ఈ పర్ల్ ఆయిస్టర్స్ని లైక్ ఈ స్పాట్స్ని ఫస్ట్ ఈ ఆయిస్టర్స్ని కలెక్ట్ చేసుకోవాలి. కలెక్ట్ చేసుకున్న తర్వాత ఏం చేయాలి అంటే ఇట్ ఈస్ లేటర్ ఆన్ టేకెన్ టు ద ల్యాబొరేటరీ. సో ల్యాబొరేటరీలోకి మనం తీసుకువెళ్తాం. తీసుకువెళ్ళి ఏం చేస్తాము, ద ఎగ్స్ ఆఫ్ ద పర్ల్ ఆయిస్టర్స్ ఆర్ ఫెర్టిలైజ్డ్ అండ్ యంగ్ వన్స్ ఆర్ ఆప్టైన్. సో ఎప్పుడు ఈ ఎగ్స్ అనేవి ఫామ్ అయిన తర్వాత నెక్స్ట్ అవి ఫెర్టిలైజ్ అయ్యి యంగ్ వన్స్ అయ్యేంత వరకు మనం వీటిని గ్రో చేసుకుంటూ ఉంటాం. సో ఈ పిక్చర్ అబ్జర్వ్ చేస్తే కనుక దిస్ ఈజ్ ద సీ లెవెల్. సో ఆయిస్టర్స్ చూసారా ఎట్లాగ ఒక మంచిగా క్రౌడ్గా ఎలా ఉన్నాయో. సో ఈ రీజన్ నుంచి మనం ఆయిస్టర్స్ అనేవి కలెక్ట్ చేసుకుంటాం, ఆయిస్టర్ రిఫ్ అనమాట. సో నెక్స్ట్ వచ్చేసరికి ఏంటంటే ప్రిపరేషన్ ఆఫ్ గ్రాఫ్ టిష్యూ. ఎ పీస్ ఆఫ్ టిష్యూ విచ్ ఈస్ ఇన్సర్టెడ్ ఇన్ టు ద ఆయిస్టర్ ఈస్ కాల్డ్ గ్రాఫ్ టిష్యూ. సో ఏంటి అంటే మనం ఫస్ట్ ఈ మ్యాంటల్ పార్ట్ కానీ దేన్నైనా మనం ఒక పీస్ కింద కట్ చేసుకొని దాన్ని
2 x 2 mm ఇన్ సైజ్ వరకు ఆ సైజులో మనం వాటిని కట్ చేసుకొని సో ఏదైతే మనం కట్ చేసుకున్న ఆ పార్ట్ ఉంటుంది కదా యూజువల్లీ ఏంటంటే మనం కల్చర్ చేసినప్పుడు ఏంటంటే ఆయిస్టర్ కల్చర్ చేసినప్పుడు డోనర్స్ని రిసెప్షన్స్ని రెసిపియంట్స్ కింద మనం వాటిని కల్చర్ చేసుకుంటాం సో డోనర్స్ ఎందుకు అంటే మనం ఈ గ్రాఫ్ట్ టిష్యూస్ కానీ న్యూక్లియస్ కానీ మనం అందులో ఇన్సర్ట్ చేయాలి కాబట్టి వాటిని డోనర్స్ కింద మనం డోనర్స్ నుంచి కలెక్ట్ చేసుకోవాలి కాబట్టి వాటిని డోనర్స్ అనేవి అంటూ ఉంటారనమాట సో ఈ డోనర్స్ నుంచి ఈ మెంటల్ పార్ట్ కానీ న్యూక్లియస్ని కానీ మనం తీసుకొని నెక్స్ట్ ఈ రెసిపియంట్కి మనం ఇన్సర్ట్ చేస్తూ ఉంటాం సో యూజువల్లీ ఏంటంటే గ్రాఫ్ టిష్యూ అనేది ఏంటంటే ఇంకొక ఆయిస్టర్ లైక్ ఏంటంటే డోనర్ ఆయిస్టర్స్ నుంచి మ్యాంటల్ పార్ట్ అనేది తీసుకొని దాన్ని 2 x 2 mm సైజ్లో కట్ చేసుకొని మనం ఈ రెసిపియంట్ ఆయిస్టర్ ఏవైతే మనం పర్ల్స్ ప్రొడ్యూస్ చేయాలనుకుంటామో ఆయిస్టర్స్లోకి మనం ఇన్సర్ట్ చేస్తామన్నమాట నెక్స్ట్ వచ్చేసరికి ఏంటంటే ప్రిపరేషన్ ఆఫ్ న్యూక్లియస్ న్యూక్లియస్ ఈజ్ ఏ ఫారెన్ మెటీరియల్ విచ్ ఈస్ ఇన్సర్టెడ్ ఫ్రమ్ ద ఇన్సర్టెడ్ ఇన్ టు ద ఆయిస్టర్ సో ఈ న్యూక్లియస్ అనేది ఏంటంటే మనకి ఫారెన్ మెటీరియల్ సో ఫారెన్ మెటీరియల్ అంటే ఏంటి యూజువల్లీ ఏంటంటే మనం ఈ న్యూక్లియస్ని బీడ్స్ కింద మనకి ప్రిపేర్ చేసుకొని వీటిని ఆయిస్టర్లోకి ఇన్సర్ట్ చేస్తారు అన్నమాట ఇట్ ఈస్ ఇన్ ద ఫార్మ్ ఆఫ్ ఏ బీడ్ ఆఫ్ 2 mm ఇన్ డయామీటర్ సో ఈ న్యూక్లియస్ అనేది ఏంటంటే యూజువల్లీ వేరే ఆయిస్టర్ నుంచి షెల్ కానీ మెంటల్ పార్ట్ నుంచి కానీ ఈ మెటీరియల్ అనేది బీడ్ కింద ప్రిపేర్ చేసుకొని అది బీడ్ వచ్చేసరికి ఎంత సైజ్ ఉండాలి ఎంత డయామీటర్ ఉండాలి అంటే 2 mm డయామీటర్ అనేది ఉండాలి సో ఇది యూజువల్లీ ఏంటంటే ఇట్ ఈస్ ప్రిపేర్డ్ ఫ్రమ్ ద షెల్స్ ఆఫ్ మొలస్కన్స్ సో మొలస్కన్స్ షెల్స్ నుంచి ఈ బీడ్ అనేది ప్రిపేర్ చేస్తారు సో చూసారు కదా ఇది ఇన్సర్షన్ ఆఫ్ ఫారెన్ పార్టికల్ ఇన్ టు ద పర్ల్ ఆయిస్టర్ సో ఇట్లాగా మనకి ఏంటంటే ఈ వాల్వ్స్ ఇదొక వాల్వ్ ఇదొక వాల్వ్ సో వీటిని ఏంటంటే ఫోర్సిప్స్ కానీ నీడిల్స్ కానీ ఇలాగా వుడ్ దాన్ని యూజ్ చేసి వాటిని రెండింటిని ఏంటంటే ఓపెన్ చేస్తారనమాట 2 వాల్వ్స్ని ఓపెన్ చేసి మనం ఏదైతే ఈ ఫారెన్ పార్టికల్ కానీ మెంటల్ పార్ట్ కానీ మన దాంట్లోకి ఇన్సర్ట్ చేసుకుంటూ ఉంటారు సో ఈ పిక్చర్లో చూస్తే కనుక మనకి గ్రాఫ్ ప్రిపరేషన్ ఆఫ్ గ్రాఫ్ టిష్యూ అండ్ న్యూక్లియస్ బోత్ని ఎట్లా ప్రిపేర్ చేస్తున్నారు సో ఫస్ట్ వచ్చేసరికి ఏంటంటే డోనర్ ఆయిస్టర్ నుంచి ఏంటంటే మనకి మెంటల్ పార్ట్ చూసారా ఈ మెంటల్ పార్ట్ని ఏంటంటే ఇట్లాగా తీసుకుంటారు కట్ చేసి సో తర్వాత ఏంటంటే దీన్ని 2 x 2 mm ఏంటంటే కట్ చేసుకొని దాన్ని నెక్స్ట్ ఈ ఆయిస్టర్లోకి ఇన్సర్ట్ చేస్తారన్నమాట సో గ్రాఫ్ టిష్యూని కానీ లేకుంటే న్యూక్లియస్ని బీడ్ కింద సో ఇలాగా బీడ్ కింద కన్వర్ట్ చేసుకొని వీటిని ఆయిస్టర్లోకి రెసిపియంట్ ఆయిస్టర్లోకి మనకి ఇన్సర్ట్ చేస్తూ ఉంటారన్నమాట దిస్ ఈజ్ ద పర్ల్ పౌచ్ సో పర్ల్ ఫార్మేషన్ ఏంటో తెలుసు కదా మనకి సో ఎప్పుడైతే గ్రాఫ్ టిష్యూ అనేది ఇన్సర్షన్ ఉంటుంది పర్ల్ పౌచ్ సో పర్ల్ పౌచ్లోకి మనం ఎప్పుడైతే వీటిని ఇన్సర్ట్ చేస్తామో అక్కడ ఏంటంటే 15 to 30 days ఏంటంటే పర్ల్ సాక్ ఎపిథీలియం డెవలప్ అవుతూ ఉంటుంది అన్నమాట సో దిస్ ఈస్ ద పర్ల్ సాక్ ఎపిథీలియం సో చూసారా ఇది ఎపిథీలియల్ లేయర్ అనమాట దీని చుట్టూరా ఈ ఫారెన్ పార్టికల్ చుట్టూతా ఏంటి అంటే మనకి ఈ ఎపిథీలియల్ లేయర్ అంటే ఏంటంటే నెగర్ అనేది ఫామ్ అవుతుంది సో ఈ నెగర్ అనేది ఏంటంటే సరౌండ్ చేస్తుంది అనమాట ఈ ఫారెన్ పార్టికల్ని సో అది ఎంత టైం పడుతుంది అంటే టైం పీరియడ్ 15 to 30 days అనమాట సో 1 to 15 months ఏంటంటే నెక్కర్ డిపోజిషన్ ఆన్ ద న్యూక్లియస్ సో నెక్కర్ అనేది ఏంటంటే ఏదైతే పంపించామో బీడ్ కానీ లైక్ ఫారెన్ పార్టికల్ మెంటల్ కానీ ఏదైనా దాని చుట్టూరు ఏంటి అంటే మనకి ఈ నెక్కర్ డిపోజిషన్ అనేది పూర్తిగా 1 to 15 months ఫామ్ అవుతుంది సో 15th month ఏంటంటే మనం పర్ల్ హార్వెస్టింగ్ అనేది చేసుకోవచ్చు ఓకేనా సో నెక్స్ట్ వచ్చేసరికి ఏంటంటే ఇంప్లాంటేషన్ ద ఆయిస్టర్ ఈజ్ ప్లేస్డ్ ఆన్ ఏ టేబుల్ సో ఇంప్లాంటేషన్లో వచ్చేసరికి ఏంటి అంటే మామూలుగా యూజువల్గా ఆయిస్టర్ అనేది ఏంటంటే టేబుల్ మీద అరేంజ్ చేసుకొని సో ఇట్ ఈస్ నాట్ ఏ టూట్ ఇట్ ఈస్ ఏ ఫూట్ ఫూట్ ఈజ్ ఎక్స్పోజ్డ్ సో ఫూట్ అంటే ఏంటి అంటే సో ఈ పార్ట్ని మనం ఫూట్ రీజన్ అని అంటాము సో ఈ పార్ట్ని ఫూట్ రీజన్ అని అంటామన్నమాట సో ఫూట్ అనేది ఏంటంటే మనకు కనిపిస్తూ ఉంటాయి ఏ స్మాల్ ఇన్సర్షన్ ఈజ్ మేడ్ ఆన్ ది ఫూట్ సో లైక్ ఏంటంటే ఫోర్సిప్స్ కానీ ఏమైనా యూజ్ చేసి మనం ఓపెన్ చేయాలన్నమాట ఆన్ దిస్ ఇన్సర్షన్ ద గ్రాఫ్ టిష్యూ ఈజ్ ప్లేస్డ్ సో ఆ తర్వాత ఓపెన్ చేసుకున్న తర్వాత ఏంటంటే ఏదైతే ప్రిపేర్ చేసుకున్నా గ్రాఫ్ టిష్యూని ఇన్సర్ట్ చేయాలి ద న్యూక్లియస్ ఈజ్ ప్లేస్డ్ ఆన్ ది గ్రాఫ్ టిష్యూ సో ఈ న్యూక్లియస్ ఏంటంటే లైక్ ఏం బీడ్ కింద గ్రాఫ్ టిష్యూ కానీ న్యూక్లియస్ కానీ న్యూక్లియస్ని ఏంటంటే యూజువల్లీ మనం బీడ్ కింద ఫామ్ చేసుకున్నాం కదా మేడ్ చేసాం కదా సో ఆ న్యూక్లియస్ని మనం గ్రాఫ్ టిష్యూ
ప్లేస్డ్ ఆన్ ఏ గ్రాఫ్ టిష్యూ అనమాట, దాని మీద ప్లేస్ చేసుకోవాలి. దెన్ ద ఆయిస్టర్ ఈస్ రిలీజ్డ్ ఇన్ కేజెస్. సో తర్వాత ఏంటంటే న్యూక్లియస్ని ఈ ఆయిస్టర్లోకి పెట్టిన తర్వాత తర్వాత కేజెస్లోకి వీటిని రిలీజ్ చేసుకోవాలి, అరేంజ్ చేసుకోవాలి. ది ఎంటైర్ ఆపరేషన్ షుడ్ బి కంప్లీటెడ్ ఇన్ ఏ 30 మినిట్స్. సో ఈ మొత్తం ప్రాసెస్ మొత్తం గ్రాఫ్ టిష్యూ ఇన్సర్షన్ కానీ న్యూక్లియస్ ఇన్సర్షన్ కానీ మనకి విత్ ఇన్ 30 మినిట్స్లో కంప్లీట్ అయిపోలేదు, లేకుంటే ఏంటంటే అది డ్రై ఆఫ్ అయిపోయి చనిపోతుంది. సో ఇన్ కేస్ ఆఫ్ ఏంటంటే పినాక్టీడియా ఫికేటా ద బెస్ట్ పర్ల్ ఫార్మేషన్ అక్కర్స్ వెన్ గ్రాఫ్ట్ ఈస్ ప్లేస్డ్ ఇన్ ద గోనాడ్. సో పినాక్టీడియా ఫికేటా అనే దాంట్లో ఏంటంటే ఈ స్పీసీస్లో ఏంటి అంటే మనకి గ్రాఫ్ట్ అనేది ఏంటంటే గ్రాఫ్ టిష్యూ అనేది ఏంటంటే గొనాడిక్ రీజియన్లో పెడితే కనుక ఇన్సర్ట్ చేస్తే కనుక మనకి పర్ల్ ఫార్మేషన్ అనేది ఏంటంటే చాలా ఎక్కువగా చూడొచ్చు. సో ఆఫ్టర్ స్పానింగ్ తర్వాత ఏంటి అంటే ఆర్ ప్లేస్డ్ ఇన్ ఏ షాలో ట్రే ఆఫ్ సీ వాటర్ ఆఫ్టర్ స్పానింగ్. స్పానింగ్ అంటే ఏంటి, ఎగ్స్ రిలీజ్ అయిన తర్వాత ఏం చేయాలి అంటే మనకి ఒక షాలో ట్రే అనేది అరేంజ్ చేసుకొని అందులో సీ వాటర్ అనేది మనం పెట్టుకోవాలి. వెన్ ద ఆయిస్టర్స్ ఓపెన్ ద షెల్స్ ఎవిజ్ ఈజ్ 1 మీటర్ ప్లేస్డ్ బిట్వీన్ ద వాల్స్. సో నెక్స్ట్ వచ్చేసరికి ఏంటంటే ఎప్పుడైతే మనకి ఈ షెల్స్ అనేవి ఓపెన్ అయినాయో